สวัสดีครับพี่น้อง ตอนนี้ก็อยู่กับผมต้นครับ กรบ้านดงหมากไฟครับ นี่ก็มาเฮ็ดแปลงผักไว้ครับพี่น้อง ต่อจากเมื่อวานครับ มันบ่ทันแล้วเนาะครับเนาะ ป๊าด เสียงเพิ่นปราศรัย เสียงลมมา ได้ยินแต่เสียงเพิ่นเขาเจ้าปราศรัยครับพี่น้อง หาเสียง นี่ หนึ่ง สอง สาม อันนี้เป็นแปลงที่สี่ครับพี่น้อง แปลงที่สี่กับแปลงที่ห้าสิได้บ่ อีกห้าแปลง แปลงหนึ่ง ถ้าบ่ได้ก็ส่ำนี่แหละพี่น้อง หนึ่ง สอง สาม สี่ ได้สี่แปลงครับ ถอนหายใจแล้วบัดนี้ มื้อนี้หนาวหนาวเลยพี่น้อง ลมบักอย่างแฮงเลย อันนี้ตอนแลงประมาณ 5 โมงกว่าแล้วครับนี่ ยังเลย จะเอาไปให้บ่ บ่ กูก็หาบ่ทันได้ ต้องขาย 1,000 กว่าบาท อันยาย สมมุติว่าอีแม่เราบ่มาเซ็นนี่มันสิได้บ่นี่ อีแม่เราบ่ได้มาเซ็นนี่ บัดหมู่ 11 เขาเจ้าอยู่ทัดบ่ได้มาจักเที่ยว ดินก็แก่นแก่นพี่น้อง กำลังใจมาอีกแล้ว กำลังใจ นี่กำลังใจมาอีกแล้ว พี่ผู้ อ่ะ เก็บบ่เก็บ ถืกบ่ถืก มื้อเด็กน้อยเงิน ส่งเงินในบาท สิเอาเงินใสบุ มันมีลูกแน่ๆ เลยว่ะ มันตัวอ้วนขึ้น ครั้งก่อนก็ว่ามันอ้วนแบบนี้แหละ แต่ไปๆ มาๆ แล้วมันก็คลอดลูก อะไร จะปลูกอะไร ปลูกอิหยังแหน่ ปลูกต้นหอม ปลูก เสร็จแล้วเหรอ นี่ครับพี่น้อง ไอ้หมา พามาเบิ่งสวนผัก พามาเบิ่งหมา เอานี่มันบ่ทันแล้วดอกครับนี่ หนึ่ง สอง สาม สี่ ยามมื้อก็สิมาฝังเสาครับพี่น้อง มื้อนี้คาเฮ็ดสติกเกอร์ลายค่ำซั้นแหล้ว เลยมาเฮ็ดช้า เลยบ่ทันเนาะพี่น้องเนาะ ยามมื้อก็สิฝังเสาล้อม แล้วก็เตรียมปลูกครับ ว่าน ว่าน มาเฝ้าเมียติ พุ้น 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 สิเมียเพิ่น ปู้ อันนี้นี่เมียบักอ้วนพี่น้อง อันนี้ผัวมันนี่ มื้อนี้ก็ทอดปลาแดกครับพี่น้อง กับข้าวแลง ปลาร้าปลาดุก เพิ่นหมักมาไหมครับพี่น้อง ปลาร้าดุก หมักมาแล้วก็เอามาล้างออกแล้วก็เอามาทอดสามตัว กับขั่วไข่ครับพี่น้อง นี่เป็นขั่วไข่ครับ เดี๋ยวรอก่อนแล้วซื้อผักมาครับ ใส่บักพริก ใส่ผักอีตู่ ต้นหอม แล้วก็ผักชีลาว แล้วก็ไปค้างไฟแป๊บเดียว นี่ก็เป็นน้ำนะครับ น้ำกับไข่ แล้วก็น้ำปลา ผงชูรส ส่ำนี้ครับ เฮ็ดง่ายๆเลยครับ เมนูขั่วไข่ โอ้ ไม่ทันแล้ว อื้อหือ เต็มๆหนาเลยพี่น้อง น้ำมันกระเด็น จะพลิกมันเมื่อกี้มันกระเด็นใส่เต็มหน้าเลย เอาพลิกหน่อยเร็ว มันจะไหม้แล้วนะ โอ้ น่ากลัว ยังไม่สุก มันจะไหม้ ยังไม่สุกใช่ไหม เออ เราไปดูเมื่อกี้ทำไมเหมือนมันจะไหม้จังเลย ผักตลาดครับพี่น้อง ได้ซื้อกินอยู่ครับ ตอนนี้ ของเจ้าของบ่ทันได้แปลงอยู่ ของเจ้าของแปลงผักบ่ทันแล้วครับ เดี๋ยวมันแล้วก่อน เออ นั่นแหละ มันจะกระเด็นกระดอนอีกว่าพี่กรณ์ ดูเสียงมัน โอ้ย ไหม้แล้วมั้งเนี่ย เอา โอ้ย เราปิดแก๊สก่อนแล้วกัน ปี๋เลย กินได้ไหมเนี่ย เออ โอ้ย เอามาตั้งก่อน เต็มแขนอีกอ่ะ มันไปอยากไปใกล้มันเลยอะ นั่น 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 ตั้งก่อน ไหม้เลย เออ อื้อหือ อร่อยเหาะเลยพี่น้อง อ่ะ ใส่เลย พอดี เดี๋ยวใส่เลย ผักอีตู่ ปลาดุกกระเด็นกระดอนก็สิบ่ได้กินดีดอก ปลาแดก ปลาดุก ปลาร้าปลาดุก เทิงทอดปลา เทิงอาบน้ำมันหมู น้ำมันพืช โอ้ย บุ้ย ปลาร้าปลาแดก เหลืองกำลังดีเลยใช่ไหมนี่ กรอบเลย เออ เหลืองกำลังดีเลยเจ้า กรอบ เออ เหลือง น่ากินมากเลย เออ สายเกินไปแล้ว เหลืองน่ากินมาก ไม่ขมแน่นอน เหลือแต่ขม รับรองว่าไม่มีขมเลยรุ่นนี้ โอ้ย ไหม้ สิไหม้ทั้งไข่ทั้งปลาดุกอีหลีตัวนี้ไหม อ่ะ สุกแล้ว อุ้ย สุกแล้วล่ะ สุกแล้วล่ะครับพี่น้อง อ่ะ ขั่วไข่ครับพี่น้อง อุ้ย ใส่น้ำเยอะไปไหม หรือพอดี พอดี เป็นตาแซ่บเนาะ เป็นตาแซ่บบ่ครับพี่น้อง กับข้าวแลงครับ มีอยู่นิดนึง เออ ขาดทุน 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 อันนี้ไข่สี่หน่วยครับพี่น้อง ใส่ไข่สี่หน่วย ก็มีตังค์กัน นี่ครับพี่น้อง พ่วงมาด้วยทอดปลาร้า ไปพี่กรณ์กินข้าวกัน ไข่ลูกเขย ไข่ลูกเขย ไหน อ๋อ มีช้อนด้วยข้างใน เอาไปอุ่นครับ เอา ไม่อุ่นเลย กินเลย อุ่นเลย มาครับพี่น้อง กินข้าวนำกันครับพี่น้อง กินข้าวกับทอดปลาแดกเนาะ ทอดปลาแดก ทอดเกรียมๆ กับไอ้อิหยังเกาะ อิหยังเกาะ ไอ้กรณ์เอิ้นอิหยังนี่ ทำไม ขั่วไข่ ไข่ เออ มันก็ลืมบ้างแหละพี่กรณ์ แล้วก็ไหนๆ ไข่ลูกเขย ไข่ลูกเขย แล้วก็อะไรนี่ ปลาน้อยครับพี่น้อง ปลาน้อย อาจจะดูบ่ค่อยน่ากินปานใดดอก มาครับพี่น้อง กินข้าวนำกันครับ ฮะ ปลาแดกดำ ปลาแดกดำ มันดำหม่องใด มันก็บ่ดำเด้ มันก็บ่น่าเป็นตากินอยู่เด้ล่ะ แม่นมาก่อนเนาะ น่ากินจะตาย ใครเป็นคนทอด ใครเป็นคนทอด ฮะ ต้นเหรอ ดำปิดปี้ มึงเนี่ย เบิ่งไกลๆ นี่ ว่าเป็นอีหยังดำปิดปี้อยู่ แต่ก่อนบอกว่าขอกินมาก่อนเนาะ ทำเอง ป๊าดไว้ก่อน ดูลุงน่าจะตัดผมหล่อไหม มาครับพี่น้อง กินข้าวนำกันครับ วันนี้สิกินข้าวแล้วครับ มื้ออื่นสิไปโพนทรายแต่เช้าครับพี่น้อง ไปธุระทะลุ หนาวหนาว มื้อนี้ก็ลมแฮงๆ เดี๋ยวกินข้าวก่อนนะครับเนาะ บัดนี้ก็จั่งค่อยพ้อกันคลิปหน้าครับ สวัสดีครับพี่กรณ์ สวัสดีครับ